హలో నమస్తే వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్ వెసీ ప్యారడైజ్. ఐ యామ్ గజవల్లి సాయి సాహితి. ఈరోజు సంక్రాంతి స్పెషల్ మా నానమ్మ చేసే పద్ధతిలో పాల బూరెలు. మన దగ్గర కేవలం చలివిడి పాలు ఉంటే చాలు, చిటికలో అద్దిరిపోయే పాల బూరెల్ని చేసుకోవచ్చు. మరి ఇంకెందుకు లేట్, మా నానమ్మ స్టైల్లో పాల బూరెల రెసిపీ చూద్దాం రండి. లెట్స్ బిగిన్ ది రెసిపీ ప్రాసెస్. ఫస్ట్ ఒక బౌల్లో చలివిడి తీసుకోండి. తర్వాత ఇక్కడ చూపిస్తున్న విధంగా ఒకసారి కలుపుకోండి. మీకు చలివిడి రెసిపీ కావాలి అంటే నేను అరిసెలు వీడియోలో చూపించాను. ఇన్ కేస్ చూడాలి అనుకుంటే లింక్ డిస్క్రిప్షన్లో ఉంటుంది, వెంటనే వెళ్ళి చూసేయండి. ఇప్పుడు ఇందులో కొంచెం కొంచెం పాలని యాడ్ చేసుకుంటూ ఎక్కడ ఉండలు లేకుండా బాగా కలుపుకోవాలి. ఆల్రెడీ కాచి చల్లార్చిన పాలు వాడుకోవాలని గుర్తుంచుకోండి. ఇన్ కేస్ మీకు మైల్డ్ స్వీట్నెస్ సరిపోదు అనుకుంటే ఇదే స్టేజ్లో కొంచెం బెల్లం కూడా యాడ్ చేసుకోండి. బ్యాటర్ కన్సిస్టెన్సీ చూడటానికి ఈ విధంగా ఉండాలి. ఈ రెసిపీకి పర్టికులర్గా మెజర్మెంట్స్ ఏమీ లేవు, మనకి కావాల్సిన క్వాంటిటీని బట్టి అడ్జస్ట్ చేసుకోవటమే. ఇప్పుడు ఒక కడాయిలో డీప్ ఫ్రైకి సరిపడా ఆయిల్ యాడ్ చేసుకొని మీడియం హీట్ వచ్చేంత వరకు వెయిట్ చేయాలి. ఇప్పుడు మంటని లో ఫ్లేమ్లో ఉంచుకొని ఇక్కడ చూపిస్తున్న విధంగా చిప్పగంట సహాయంతో మీకు కావాల్సిన సైజులో బూరెలు వేసుకోండి. ఇప్పుడు మంటని మీడియం ఫ్లేమ్లోకి టర్న్ చేసి ఈ విధంగా పొంగటం స్టార్ట్ అయిన తర్వాత పైనుంచి ఇలాగ నూనెని వేస్తూ ఉండండి. ఎప్పుడైతే బూరె పొంగింది అనిపిస్తుందో అలానే ఈ విధంగా పిండిలో ఉన్న పచ్చిదనం కొంచెం తగ్గిన తర్వాత సెకండ్ సైడ్కి రొటేట్ చేసుకోండి. రెండు వైపులా కూడా గోల్డెన్ బ్రౌన్ కలర్ వచ్చేంత వరకు ఫ్రై అవనిచ్చాము అంటే మనకి కావాల్సిన పాల బూరెలు రెడీ అయిపోయినట్లే. మీరు ఒకేసారి ఎక్కువ బూరెలు చేసుకోవాలి అనుకుంటే ఈ విధంగా ఒక బూరెకి ఇంకొక బూరెకి మధ్యలో గ్యాప్ ఉండేలాగా చూసుకోండి. స్పెషల్ అకేషన్ వచ్చిందంటే చాలు, మన దగ్గర చలివిడి ఖచ్చితంగా ఉంటుంది. ఆ టైంలో చలివిడితో ఇది బెస్ట్ రెసిపీ. మెత్తగా అద్భుతంగా ఉండే మా నానమ్మ చేసే పాలబూరెలు రెసిపీ నచ్చింది కదా? అయితే ఇంకెందుకు లేట్, మీ దగ్గర చలివిడి ఉన్నప్పుడు ఖచ్చితంగా ట్రై చేసి చూడండి. స్టే ట్యూన్డ్ ఫర్ మోర్ ఇంట్రెస్టింగ్ రెసిపీస్. ప్లీజ్ డూ వాచ్, లైక్, షేర్, కామెంట్ అండ్ సబ్స్క్రైబ్ టు మై యూట్యూబ్ ఛానల్. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్ బాయ్.